Hi friends, good morning to our channel Ashok Gadam. So yeah friends, ఈరోజు మనము ఎర్లీ మార్నింగ్ 5:45కు బయలుదేరుతున్నాం అనమాట. జస్ట్ అలాగా నార్మల్గా బయటకు వెళ్ళేసి వద్దాం అనుకుంటున్నాను. ఎర్లీ మార్నింగ్ రైడ్ టైపు రైడ్ అంటే మరి చాలా లాంగ్ కాదు, ఒక 15 కిలోమీటర్స్ అలాగా దగ్గరలోనే. సో ఇది బస్ స్టాండ్ సర్కిల్. ఇది వచ్చేసి మనకు నంద్యాల రూట్లో నుంచి వెళ్ళిపోతున్నాను అనమాట నేను. పెట్రోల్ బంక్ చూడండి, ఆల్రెడీ పెట్రోల్ వచ్చేసి ఫుల్గా ఉంది. లాస్ట్ వీక్ కొట్టించాను ఫుల్ ట్యాంకు, మొత్తం ఫుల్ ఉంది. సో నాతో వచ్చేసేసి ఇప్పుడు గ్లౌజెస్ తీసుకుందాం అనుకున్నా, మర్చిపోయి వచ్చేసేసాను, గ్లౌజెస్ తీసుకోలేదు. సరే ఎనీవే దగ్గరికే కదా, ఏం కాదులేండి. సో ఇటు వచ్చేసేసి మనకు అమ్మవారి టెంపుల్ దగ్గరికి వెళ్తుంది అనమాట. ఇందాక లెఫ్ట్ సైడ్లో వచ్చాం కదా. ఇది వచ్చేసి ముందర శ్రీరాముని టెంపుల్ ఉంది, నంద్యాల రోడ్లోని శ్రీరామ్ టెంపుల్ అనమాట ఇది. ఇంకా అక్కడ వచ్చి వైన్ షాప్ ఉంది, వైన్ షాప్ హీరోస్, విశాల్ మెగా మార్ట్, మిర్చి డాబా. సో ఇక్కడ ఇంకోటి రెస్టారెంట్, నవయుగ రెస్టారెంట్. ఇంతకుముందు వేరే పేరు నిన్న దానికి, విహారీ ఫ్యామిలీ రెస్టారెంట్, సిరి డాబా. సో తాడపత్రి కార్ సర్వీస్ సెంటర్ అది. సో ఇక్కడ వీల్ అలైన్మెంట్ అవి ఇవి చేస్తారనమాట. అక్కడ వచ్చేసి మనకు 2 ఫంక్షన్ హాల్స్ ఉన్నాయి, వాటి పేర్లు నాకు ఐడియా లేదు. ఇదొకటి, ఇది ఓల్డ్, కొద్దిగా ఓల్డ్ అంటే మరి అంత ఓల్డ్ ఏం కాదు, పాతది అనేసి. అక్కడ ఉంది కదా, అది వచ్చేసి న్యూ అనమాట. ఒక 3 years అలాగా ఉంటుంది కన్స్ట్రక్షన్ చేసి, బాగుంటుంది. సో హెచ్పి పెట్రోల్ బంకు, మనం మ్యాక్స్ పెట్రోల్ బంక్ ఇంతకుముందు హెచ్పిలో కొట్టేస్తున్నాము. ఇప్పుడు రీసెంట్గా చేంజ్ అయినాం కదా భారత్ పెట్రోల్ బంక్లోకి. అది వచ్చేసి ఓల్డ్ బ్రిడ్జ్ అనమాట, బ్రిటిష్ కాలంలో కట్టించిన బ్రిడ్జ్ ఇది. అది వచ్చేసి కొత్త బ్రిడ్జ్, నంద్యాల రోడ్లో ఉన్నటువంటి కొత్త బ్రిడ్జ్. అటు సైడ్ చూసారా, అటు సైడ్ చూస్తేనక మనకి కనిపిస్తుందో లేదో తెలియట్లేదు. అక్కడ వచ్చేసేసి కొత్త బ్రిడ్జ్ ఉంది, అది గుర్తుకెళ్ళేదన్నమాట. సో చూడండి ఒకసారి, పెన్నా నది ఇది, పినుగుల నది కానీ అంటారు. ఆ లెఫ్ట్ సైడ్లో కనిపిస్తున్నది మీకు వైఎస్ఆర్ రెడ్డి గ్రామీణ పార్క్ అనేసి రీసెంట్గా ఓపెన్ చేశారనమాట. అంటే ఓపెన్ ముందు నుంచి ఉంది, కానీ రీసెంట్గా పెయిన్స్ అనేసి బోర్డు అన్ని వేసేసి తగిలిచ్చారనమాట. డాక్టర్ వైఎస్ఆర్ రెడ్డి గ్రామీణ పార్కు అనేసి. లోపలంగా చెట్లు అన్ని పెడితేనక బాగుంటుంది. సో ఈ రూట్ వచ్చేసేసి మనకి ఇందాక చూపించాను కదా, అశోక్ పిల్లర్ దగ్గర నుంచి వస్తుంది వచ్చేసి. ఈ రూట్ 2 కలిస్తే మొత్తం ఈ రూట్ అంతా ఒక 3 to 4 kilometers ఉంటుంది అనమాట. ఈ గ్యాప్లో ఏంటంటే మొత్తం గ్రానైట్ ఫ్యాక్టరీసే ఉంటాయండి ఆ రూట్కు మొత్తం అంతా. సో ఈ రూట్ కానీ ఉంటాయి అనుకోండి, ఆ రూట్ కానీ ఉంటాయి. సో మొత్తం గ్రానైట్ ఫ్యాక్టరీస్కి ఫేమస్ అనమాట తాడిపత్రి అనేది. అది అక్కడ ఆ రూట్ వచ్చేసి గుంతకల్కు అలా వెళ్తుంది అనమాట, చుక్కలూరు రాయల చెరువు మీద. ఈ రూటు మనకి బుగ్గ వరకు వెళ్తుంది. బుగ్గ నుంచి లెఫ్ట్ తీసుకుంటేనక యాడికి నుంచి మనకు గుత్తికి అట్లా వెళ్తుంది. సో లేదు అంటేనక బుగ్గ దగ్గర నుంచి రైడ్ తీసుకుంటేనక కొండల మీద వెళ్ళామనుకోండి, మనకి కోవిలకుంట్ల కానీ వెళ్తుంది. లేదంటేనక అక్కడ మళ్ళీ అక్కడ నుంచి రైడ్ తీసుకుంటేనక జమ్మలమడుగు సైడ్ కానీ ఇటు వెళ్తుంది అనమాట. అది ఇంకోటి మధ్యలో కానీ ఉంది, మనము ఇటు వెళ్దాము ఇప్పుడు. సో ఇదేంటంటే కనుక మేము మ్యాక్సిమం ఆలూరుకోనకి వెళ్తూ ఉంటాం అనమాట ఈ రూట్లోనే. సో ఇక్కడ నుంచి కానీ మనకు 2 రూట్స్ ఉన్నాయి ఆలూరుకోన వెళ్ళడానికి. బ్రేక్స్ యా.
ఇక్కడ కింద వచ్చేసి ఒకటి ఆలూరు అనే విలేజ్ ఉందండి. సో స్ట్రైట్ వెళ్తేనాక మనకి ఆలూరు అనే విలేజ్కి వెళ్ళొచ్చు అనమాట. అక్కడ నుంచి లెఫ్ట్ తీసుకుంటే కానీ మనకు AluruKonaకి వెళ్ళొచ్చు. చాలా ఫేమస్ అనమాట. ఈ తాడపత్రి చుట్టుపక్కల ఉన్నవాళ్ళు ఈజీగా రావచ్చు అనమాట, చాలా దగ్గర కాబట్టి. ఇంకోటి బెంగళూరు నుంచి మనకి వితిన్ 250 కిలోమీటర్స్ ఉంటుంది. సో ఇది వచ్చేసి AluruKonaకి వెళ్ళే రేటు. ఇట్లా వచ్చేసి మనకు డైరెక్ట్ కొండ మీదకి వెళ్తుంది అనమాట. పెన్నా సిమెంట్ ఫ్యాక్టరీస్, సోలార్ ఇవి ఉన్నాయి కదా, ప్యానల్స్ కానీ ఉంటాయి పైన. తలార్ చెరువు ఆ రూట్కి వెళ్తుంది అనమాట ఇది. సో ఆ కొండలు కనిపిస్తున్నాయి కదా. యాక్చువల్గా నా ప్లాన్ ఏంటంటే నాకు సన్ రైజ్ కల్లా రీచ్ అవ్వాలనేసి 5:15 కల్లా లేచాను. కానీ రెడీ అయ్యేసరికి కొద్దిగా లేట్ అయింది. సో మేబీ సన్ రైజ్ని క్యాచ్ చేయలేకపోతా అనుకుంటా. చూద్దాం. ఎనీవే మంచి పాయింట్ దొరికితే గ్యారెంటీగా. ఏంటంటే మెయిన్ సన్ రైజు మనం క్యాప్చర్ చెయ్యొచ్చు, కొన్నిసార్లు 50-50 ఛాన్స్ అనమాట చేయకపోవడానికి. ఎందుకంటే అక్కడ కొండలు కనిపిస్తున్నాయి కదా, అక్కడ నుంచి మొత్తం అటు సైడ్ అంతా కొండలే అనమాట. సో మేబీ ఆ కొండల అవతల సూర్యుడు సన్ రైజ్ అయితేనక మనకు నీట్గా ఇక్కడ కనిపించదు అనమాట. మన కొండల అవతలకి వెళ్ళాలి కాబట్టి. సో అదొక మైనస్ పాయింట్ అనమాట. సో చూద్దాం. ఎనీవే ఒక బెంగళూరు నుంచి కానీ హైదరాబాద్ నుంచి కానీ ఒక 1 డే ట్రిప్ కింద వేసుకోవచ్చు. చూడండి మీరు, లైక్ ఎలాగంటే అనక మీరు గండికోట, బెలూన్ కేవ్స్, AluruKona ఈడ చాలా ఉన్నాయన్నమాట. వాటర్ ఫాల్స్ కానీ అన్హిడెన్ ప్లేసెస్ అంటారు కదా, సో అలాంటివి. సో కంపల్సరీ ఎక్స్ప్లోర్ చేయండి. ఇప్పుడు రైనీ సీజన్ వస్తుంది కదా దగ్గరలో. సో రైనీ సీజన్లో ఇంకా చాలా బాగుంటాయి అన్నమాట. మీకు లోకల్ అప్డేట్స్ ఉంటాయి. ఒకసారి ఇన్స్టాగ్రామ్ పేజ్ని కాంటాక్ట్ అవ్వండి. తాడపత్రి అప్డేట్స్ ఏమన్నా కానీ ఉన్నా కానీ మీకు తెలుస్తాయి అన్నమాట. లోకల్గా ఏమన్నా కానీ ఇట్లా వాటర్ ఫాల్స్ కానీ ఇంకేమన్నా కానీ ఉంటేనాక. సో ఈ రూట్ అంతా చాలా బాగుందండి. ప్రజెంట్ అయితే నేను ఒక్కడనే వెళ్తున్నాను, నాతో పాటు ఫ్రెండ్స్ ఎవరు లేరు. వస్తున్నా పైన వచ్చేసి మనకు విండ్ మిల్స్ ఉన్నాయన్నమాట. సో విండ్ మిల్స్ ప్లస్ సోలార్ కానీ ఉంది. చిన్న నది ఉంది చూసారా, లెఫ్ట్ సైడ్కు రైట్ సైడ్కు అటు. ఆల్రెడీ సన్ రైజ్ అయ్యింది అటు సైడ్, కొండ అటు సైడు మనకు కనిపించట్లేదు. మన తొందరలో డ్రోన్ కానీ తీసుకుందాము. ఇంకా డ్రోన్ తీసుకుంటే చాలా బాగా మంచి మంచి విజువల్స్ అనేది నేను క్యాప్చర్ చేయగలుగుతాను, మీకు కానీ చూపించగలుగుతాను. సో ఇక్కడ వచ్చేసేసి మనకి నేను స్టార్టింగ్లో ఒక వీడియో ప్రమోషన్ చేసింటాను. రమణ మహర్షి అనాథ బాలల ఇది స్కూల్ అనమాట, చిన్నపిల్లలది. సో ఒకసారి రావాలి ఇక్కడికి, విజిట్ చేయాలి. సో చిన్నపిల్లలు ఎవరైతే అనాథలు ఉంటారో వాళ్ళంతా ఇక్కడ అడాప్ట్ చేసుకొని వీళ్ళే ఫ్రీ ఫుడ్, ఫ్రీగా ఎడ్యుకేషన్ అనేది ప్రొవైడ్ చేస్తున్నారు అనమాట. ఎవరన్నా కానీ ఇంట్రెస్టెడ్గా ఉంటేనాక వాళ్ళకి ఫండ్స్ అనేది రైజ్ చేయొచ్చు. నేను కానీ ఒకసారి తొందరలో ఒకసారి ఇక్కడికి వచ్చి విజిట్ అవుతాను. సో ముందర అక్కడ కనిపిస్తుంది కదా, ఇక్కడ ఒక చిన్న టెంపుల్ ఉంది, పైన కానీ ఒక టెంపుల్ ఉంది. అక్కడ కనిపిస్తుంది కదా టెంపుల్, 2 టెంపుల్స్ ఉన్నాయన్నమాట. ఆఫ్టర్ లాంగ్ బ్యాక్ నేను ఇక్కడికి రావడం దాదాపుగా ఒక 1 year పైన ఉంటుంది. ఇక్కడ ఏవో అరటి చెట్లు ఏవో వేసినట్టున్నారు, మరి పసుపు అరటి చెట్టు వేసినారు. ఇంకొక 2 months 3 months ఉంటే తెలుస్తుంది మనకి బాగా. నాకు అంత ఐడియా లేదు కాబట్టి ఆ చెట్లు ఏంటి అనేది చెప్పలేకపోతున్నా కరెక్ట్గా. రైతులు కానీ పల్లె ఉంటారు కదా, కొంతమంది ఈజీగా ఐడెంటిఫై చేస్తారు ఆ మొక్కను చూస్తానే. సో ఇదొక టెంపుల్ అన్నమాట.
లెఫ్ట్ సైడ్లో చూడండి నరసింహస్వామి శివుడు. సో పైకి వెళ్ళిపోదాము. మేము మా 10th క్లాస్లో ఉన్నప్పుడు, ఇంటర్లో ఉన్నప్పుడు స్కూల్ నుంచి, అది తాడిపత్రి కదా, అక్కడ నుంచి సైకిల్ వేసుకొని వచ్చేవాళ్ళం అనమాట ఇక్కడికి. సో భలే ఉండేవి ఆ రోజులు అయితే నాకు నిజంగా మెమరీస్ అనమాట, మెమరీస్. ఇప్పటికీ అవి కొన్నిసార్లు గుర్తొస్తుంటాయి. ఇది కొద్దిగా డేంజర్ రూట్. పైకి వెళ్ళి తీసుకుందాం వీడియో. యా, లవ్ యూ తాడిపత్రి. సో యాక్చువల్గా మనం బైక్ ఇక్కడ పెట్టకూడదు, ఎందుకంటే ఇది కార్నరింగ్ కాబట్టి. సో చూడండి తాడిపత్రి మొత్తం అంతా. సో ఇలా డ్రోన్ ఉందంటే అలా షార్ట్ తీసుకొని వెళ్ళొచ్చు అనమాట. సో సూన్ ప్లాన్ చేద్దాము గ్యారంటీగా. ఖాళీగా ఉంది రోడ్ అయితే. నాకు అక్కడ ఏదో వాటర్ స్టోరేజ్ ఇదిగానే ఉన్నట్టుంది చూడండి, కనిపిస్తుందా? మహారాజయ్యా ఓ